সাধের লাউ। ঠিক করি দে, ঠিক করি দে। মাথাত বেটা বাতাস লাগের না, ধর, জোর কর। ওটা পাতা পাতা হরাইয়া দে। বানাইলো মোরে বৈরাগী। আচ্ছা, ওই। ওই বেটা, হুনস না নি? ও, উস্তাদ, হগু কও না। ইগু তো কইমু, এখন মাতলে ইবায়, ইগু যাইন নি, পড়াত ইবায় যাইন নি। আইবা, আইবা। ডেইলি যায় না, চুক ইতা, ইতার কিতা অইলো, মুরগি নিলো কি না কিতা, না পানি দিয়ে সাধের লাউ। ও, কও, কও, দুরু কও। দেখি, যাইয়া যাইবা, কোনো আমি খেয়াল করতাম না। আমি চাইমু, চাইমু। রাস্তায়, ও, চাইয়ার, আইরা না, আইবা। আইবা, আইবা। গান কও। মাইয়া রে, মাইয়া রে, তুই অপরাধী রে। আমার স্বপ্নে গড়া ভালোবাসা। ছাড়িয়া কইতে জবান আছে নি, বিয়ান তাই উপাস। কদুর আগা, ওগু কও না। কদুর আগা, এগু তো অকল সময় কয় না, ইতা বাদে আইবা, আইয়া না, কদুর আগার গান গাইয়া না, মান সম্মানর একটা ব্যাপার। হিন্দি গাইলে না, হিন্দি। হিন্দি গাইতাম নি? ওই, হিন্দি, হিন্দি ফেমাস অইমু। धक धक करने लगा, मेरा सैया डरने लगा। আইছে, আইছে, আইছে। আচ্ছা, এখন তো কথা মাতা লাগবো। মুই যে শুতে আসলাম, শুতে থাকি এখন আমি উঠে যাব, উঠে যাব, উঠে বসিয়া যাব। তুমি এখন উঠে যাও। উঠে যাব। হ্যাঁ, উঠে যাও। ধরিস, ধরিস, পড়লে বেটা কোমর ভাঙি দিব। আমি এখন ধরে ফেলেছি, তুমি এখন উঠে যাও। আমি এখন দপ্পাত করি লেমে যাব। তুমি এখন কেন লেমবে? আমাকে লেমতে দেও। ইয়া আল্লাহ, এগুর ভাই লগে নিবি। উস্তাদ, তুমি আমাকে এখান থেকে নেমে পড়ো। তে কিতা কস বেটা রে তুই? আর তুমি কান্দো উঠ, কান্দো উঠ, কান্দো উঠ। এই, এই। ধরিয়া লামি, চাই চালাই দিবি। ইয়া আল্লাহ, ইয়া আল্লাহ, দেখবা বেটা, ও আইরা গুন্ডি। লামছস নি? ও, লামি গেছি। টোটাল আর সিলেটি মাতিস না, খালি কেলু। হেরি, হিবা কই যাইনতা? বেকা পথ ধরি দিছইন উস্তাদ। হবায় চা, হবায় চা, ইগে তার বইনিগুন, তার বইনিগুন হবায় হগুর বাড়ি দিয়া আইছে। তোমাকে চাওয়াল আজকে আমি মারবো, প্রচুর পরিমাণে মারবো। ওকে আমরা ধরে ফেলবো এখন। কোন মাস্টারের কাছে যাইনতা? এই ছেলে, এদিকে এসো, এদিকে এসো। কি রে ছেলে, এদিকে আসোস না, বললে শুনোস না, এদিকে আয়। কোথায় গেছিলি? প্রাইভেটে গেছিলাম। কই? প্রাইভেটে। তুই আসতে সময় তোর সাথে যে দুইটা মহিলা ছিল, ওই মহিলাগুলো কোথায় রেখে এসেছিস? ইগুন মহিলা না, ইগুন আমার বইন। তে তো তুই মহিলা পুরুষ। Shut up! যেখানে চারে কথা বলে, ওখানে কথা বলতে নেই। এটা কি তোমার মা বাবা শিক্ষা দিছে না? আমি তো বুঝতে পারছি না। তুমি কোন মাস্টারের কাছে যাও? রতন মাস্টারের কাছে। ওটা মাস্টার নি, ওটা তো সায়েন্সে ফেল করিয়া এটা নকল মারিয়া পাস করছে। তুমি তা খবর লও নি? তুমি এই যে মহিলা দুইটা, তোমার কিতা কইছে বইন? তারা লইয়া তুমি আমার অনে অ্যাডমিশন লইলাও। আমি উন্নত মানের শিক্ষক, আমি প্রচুর শিক্ষা অর্জন করেছি। ইতা রতন রতন, ইতা তো আমার কাছে শিষ্য। আগে তো শুনলাম না তুমি। আমি তো আসলাম বাইরে জাগাত পড়াত, ওখানে আগে পড়াইতাম। এখন আমি আইছি আমার এলাকার মানুষরে কিছু পড়াই উড়াইয়া গরু থাকি মানুষ বানাইতাম, ওটাও ধান্দা। আর ওই যে রতন মাস্টার, ওইটা আমার কাছে বাচ্চা। তুমি তোমার বাবার লগে কথা কইয়া, এই যে তোমার মহিলা বইন যে দুগু, তারা লইয়া তুমি আইও। আমার স্যারের অনেক নাম আছে, বুঝতে পেরেছো? আমি তো তোমার লগে তুরা তুরা সিলেটি মাতি না, আমার সারা তো কেলু মাতি, ইংলিশ। আমার ইংলিশে আমি মানে পাক্কা, আমি ইংলিশে মাতি, কিন্তু মাতিয়া না, তুমি বুঝতায় না করি। তুমি তো ছোটখাটো স্টুডেন্ট, তে পারতায় না, বুঝতায় না। আব্বায়ও কইছইন ভালা মাস্টার আছইন। ও তো। আজকে গিয়া কইমু। তোমার আব্বা মানুষের বাচ্চা, বুঝতে পেরেছে যে ভালো মাস্টার এলাকাতে এসেছে, এটা সে বুঝতে পেরেছে, জ্ঞান আছে। তুমি যাও, এখন যাও, তুমি তোমার আব্বার লগে কথা কইয়া, ড্যাডের লগে কথা কইয়া তুমি চলে এসো। কালকে আমার এখানে টেবিলে বসে প্রচুর পরিমাণে পড়াশোনা করিবে। যাও, যাও। ঠিক আছে। হ্যাঁ, সালাম করে যাও, সালাম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম রহমতুল্লাহ। এই যে ছেলেটা এখানে এসেছিল, তার দুইটা মহিলা বোন লইয়া, এরা কি কালকে আমার এখানে পড়তে আসবে? আইয়া বইবো নি আমার এখানে, আইয়া বসবো নি? উস্তাদ, তুমি আমার লগে কেলু সেলু ইতা মারিও না। কেন, আমার কি কেলুতে কোনো গন্ডগোল আছে নাকি? ইতা আমি বুঝুত পাই না। অশিক্ষিত, শিক্ষার অভাব, শিক্ষার অভাব। তোমার ফোন আইছে মনে কয়, মোবাইল তো এগুয়ার। চলো, চলো, যাই গিয়া। সকাল থাকি এখনো কিছু খাই নাই। আপনারা জানেন আমাদের সমাজের যে অবস্থা, এই অবস্থার জন্য আপনারা দায়ী। আমাদের সমাজের যে ক্লাইমেক্সের পরিবর্তন হয়েছে, সেজন্য আপনারা দায়ী, আমাদের গ্রামবাসী দায়ী, আমাদের জনগণ দায়ী। আমার কথাকে কেউ গুরুত্ব দেয় না, সেজন্য আমাদের এই পরিবেশের, এই গ্রামের এই অবস্থা। আমাদের গ্রামে ইটের ভাটা তৈরি করা হয়েছে, ধোঁয়া দিয়ে পরিবেশ নষ্ট করা হচ্ছে। আমার কথাগুলো কেউ শুনে না, আমার কথার কেউ দাম দেয় না, সেজন্য আমাদের এই অবস্থা। আমাদের এই অবস্থার জন্য আমাদের গ্রামবাসী দায়ী, আপনারা সবাই দায়ী। সমাজে সব মিথ্যুক, মিথ্যা কথা বলে, একজনও ভালো মানুষ নেই, সঠিক একটা মানুষও নেই। আল্লাহকে ভুলে গিয়েছে মানুষ, নামাজ পড়ে না। আমাদের সমাজে ভাইরাসের সৃষ্টি হয়েছে, এগুলা মানুষ বুঝতে চায় না। আমাকে বলে সবাই পাগল, কিন্তু ওরা নিজেরাই পাগল হয়ে ঘুরছে। পাগল, পাগল বলে আমাকে। হ্যাঁ, দেখবে? বাড়িত বেটা হুতিয়া দিল ঘুমানি যায় না, তোর দ্বারা খালি চিল্লানি পড়তো বেটা। কিতা হইছে? লাত মারি ডেনি ফালাই দিমু জানোস তো। কেনে? তুই হুতিছিলাম বেটা, তোর চিল্লানি দ্বারা ঘুমানি যায় না ঘরো। এই ইগু কিতা ছুই রে? আম, আম। তুমরা বেটা সমাজর কলঙ্ক। তুমরা নষ্ট কররায় গাঁওটারে, ধ্বংস কররায়। কিতা নষ্ট করিয়ার? রাস্তাত বইয়া তো আর চিল্লাইয়ার না। আর চিল্লাই, বাড়ি যা। ইনো ঘুমাইতাম, বাড়ি যা। নাইলে ওর দেখিস ওগু। যা, যা, দৌড়ে যা। আর আবার হুনলে খালি চিল্লানি। ভাই, ভাই, তুরা দম লও, একটা কইতাম আছলাম। কিতা বে, কিতা অইছে? টেকা উকা লাগে না কিতা? কত লাগে? না, টেকা লাগে না। কে? ও, আমরা নয়া মাস্টর একজন পাইছি, তাইন যে বালা পড়াইন কইয়া। আর তুমরার হি মাস্টর, রতন মাস্টর? হেন থাকি হেন যে বালা, হেন যে ইংলিশে কথা উতা করইন, যে ইংলিশে মানে হকলতা তাইন বালা মাস্টর। হাছা কছ নি? আফাই তারা কইছইন, তারা অনো পড়িতা। হাছা নি? অয়। মাস্টরর নাম কিতা? মাস্টর এমনে বাচ্চু বাচ্চু যাওন, তানর নাম অইলো ইংলিশ মাস্টার। হাছা কছ নি? বালা বালা নি ইংলিশ? ইতা যে মানে ইতা বেতালা কইতাম ইতা ভাই, ইতা কইয়া লাভ নাই। বালা বেতালা তাইন। তাকে দিছো নি? আফাই তারা কইছইন, তাইন অনো পড়িতা কইছইন। আচ্ছা, তে আমি হি মাস্টররে না করিয়া মাস্টরর লগে মিলমু আর কি একবার। তো আজকু মাতিলিও, অইলে আমরা কালকে তো ভাই পড়া দিতাম। আফাইও কইছইন তুমারে কইতাম, তাইন কইতা না, কইছইন আমারে কইবা। আচ্ছা, তে আমি মিলমু। আচ্ছা, যা। তে কইও তানরে। যা, পড়াত বও গিয়া, যা। दीवाना कर रहा है तेरा चेहरा। উস্তাদ, হ্যাঁ? আইজ এখান কথা কই। কইলা? অত দিন থাকি তুমার লগে যে ঘুরিয়ার। সবরে পড়াও, আমারে পড়াও না। তুই পড়তে নি? পড়িতাম আজকে। ইতা তো তোর যে দিমাগ, বুলবুলির দিমাগ, বুলবুলির, ইতা বুলবুলির দিমাগ, ইতা কুলাইতো নায়। ইতা প্রচুর বড়, ইতা আমরার মগজ বে অতখান, ইতা এমনে খুলিও তো বড় টাইট করি আল্লাহ, টাইট করি আর অতখান হারাই অত বড় জাগা দিছে। তুমরা ইতা অত কিনে মূল্য। তো আমি পারতাম না। তুই ইতা পারতে না, ইতা বাদ দে। ইতা ইংলিশ, প্রচুর ইংলিশ ইংলিশ লাগে, ইতা ইতা লাগে। আরে তুই অনো উবা, অনো উবা, আমি পেশাব করিলাই। এই! উস্তাদ, কি হয়েছে, কি হয়েছে? মশায় কুচা দিছে, মশায় কুচা দিয়েছে। আর দিস না, ওটা পেশাব করতে দে রে। ওই, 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 এই, ইতা কিতা করে, ইতা কিতা করবি? ইতা কিতা করলো? তুই কেগু বে? তুই কেগু? তুই ফইজমে দি মুতস কিতার লাগি? তো ফইজমে তো তোর ইয়া করিয়ার নি বেটা, কিতা অইছে তোর? ফইজমে দি মুতি তারপরে বেটা চা করলিমু। তুই কিতা তাড়াইয়া গণেশ বাকলিতে? ফইজমে দি মুতিতে কিতার লাগি? ফইজমে আমার মুত, আমি ফইজমে দি মুতমু না দক্ষিণে দি মুতমু, ইতা আমার মুত, আমি জানি। তুই ফুবে দি মুতস না, আমি তোর বায়দি উগি দিমু নি তে। তুই ফইজমে দি মুতিতে, তার লাগি তো আমি তোর বায়দি উগি দিছি। কিগু বে ইগু? হরি যা। এখানে জ্বালা ছুটাইলিমু না। এখানে দাঁড়ান। তোর গোর আইলা, নইলে দুষা মারি নাকর জ্বালা। আচ্ছা, হুনছাই বা হুনছাই। তোর নাম কিতা? বাড়ি কোথায়? তোর নাম কিতা? আমার নাম দি তুই কিতা করতে? জানোস নি আমার শিক্ষা কতখান? আইয়া উগিল্লাইলে। শিক্ষিতর ঘরর বিএড বেটা, বিএড 15 16টা বিএড লাগাইল, বি, বি যতবার দিতে আমিও কইতে পারি না। কতখান শিক্ষিত আমি, তুই জানি এলে উগি। অতার লাগি তো ফইজমে দি ফড়িয়া মুতিস রে তুই। তে শিক্ষিত অইলে ফইজমে দি মুতইন না নি? শিক্ষিত অতায় ফইজমে দি মুতইন নি? শিক্ষিত অতায় ফইজমে দি মুতইন নি? আচ্ছা, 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 তুমি যাওগি, আমি ছেলেটা অনেক খারাপ। ভালো না। তুই ভালো না। কিতা কস? না ভাই, তুমি যাওগি ভাই। ভাই যাও। ভাই যাও। পারবায়। যাও, যাও। খবিস অকল। হ্যাঁ, বলে শিক্ষিত হয়ে ফইজমে দি মুতে। তুমি চলে যাও এখান থেকে। যা, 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 এখন তো তাও বলে, মাথা ফেলে দিই। কিতা করে কি? ইডিয়ট খানোর, ইডিয়ট না নি? স্টুপিড। তে ইংলিশ আমার তুই শিখাস নি, ইংলিশ আমি জানি না নি? বেলাডি ফুল। তুইও তো গাগাটে মরস, বেলাডি ফুল। গেট আউট, কিতা? যেমনে বাড়ি মার ফাটাই ফেলাই দিমু। খবিস খানোর। কবিরা গুনা, ফইজমে দি বইয়া মুতা, কবিরা গুনা জানোস না নি? ফইজমে দি মুতিতে কিতার লাগি? উস্তাদ, ইগি তো কবিরা কিতা? কবিরা গুনা চিনছস না নি? তুই আমি শিক্ষিত, আমি কবিরা গুনা লইয়া পড়ছি না তো, আমি পিএইচডি, আমার উস্তাদ শিক্ষিত। তোর গুরু কথা বন্ধ করি, তাহলে শেষে দিমু। শেষে দিমু, খবিস খানোর। তোর নাম কিতা? পাগলার পাগলা, মাইক্রোর মাইক্রো। মাইক্রো না সাইকো? সাইকো। সাইকোর সাইকো? সাইকো। পাগল কইছস তুই আমারে তুই? তে কিতা কইতাম তুমারে? তুই পাগল, তোর বাপ পাগল, তোর 14 গোষ্ঠী পাগল, তুই ফইজমে দি মুতিস, তুই কবিরা গুনা। কবিরা গুনা জানো না, খবিস অকল, খবিস অকল। ইগে মারবো, ইগে মারবো। ধরমু, পাগলর পাগল। গাঁওত বিচার দেওয়া লাগবো। তো বাজে ফুলাফান, নোংরা পরিবেশে জন্ম, তা মাটি ভরে তাকাতাকি করেছে, ভালো না এসব বাজে ফুলাফান। এদের মতো কুলাঙ্গারদের সমাজ থেকে বিতাড়িত করতে হবে। এদের জন্য আমাদের সমাজের অসুস্থতা বেড়ে গিয়েছে। এই ধরনের কুলাঙ্গার আমাদের সমাজের ভাইরাস হয়ে দাঁড়িয়েছে। আরে পাগলা, কিতা বকস? তাইন মাস্টর অইছইন, মাস্টর। একজন মাস্টর অইছইন, ইংলিশ পারইন না, নয়া মাস্টর একজন যে বারাইছইন। নয়া মাস্টর, তাইন ইংলিশ পারইন না, বানান পারইন না ইংলিশ। তোর, হুনছি আমি যে সুন্দর করি ইংলিশ মাতে, তুই দেখি আরেকটা মাতস। ইংলিশ পারে না, হে বাংলা পারে না, বানান করিয়া ঠিক করি ইয়ে করতে পারে না। ওটা সমাজর ভাইরাস, সমাজর ধ্বংস, ধ্বংস কররা সমাজরে ওটায়। ওটারে গাঁও থাকি হরাইন লাগবো, সমাজ থাকি ধ্বংস, সমাজরে ধ্বংস কররা ইতা, ইতায় ধ্বংস কররা ওটারে। আরে মাতস কি? আমি আর আমার ভাই আর বইন ওগুরে দিতাম, ওগুর গেছে পড়ানিত। হুনছি যে বালা তুমি মাস্টর। মাস্টর আইছো না। আবো যদি আমি পড়ানিত লাগাই, যদি প্রত্যেকটা ছাত্র ফার্স্ট ডিভিশন পাইবা, ফার্স্ট ডিভিশন পাইবা আবো। ও, এর লাগি তো পথে পথে ঘুরিরা। হ্যাঁ ভাই। পাগলার পাগলা, আউরি খালি মাতে। ধর তুল। ওটারে তোমরা ওটারে লাই দিয়া দিয়া সমাজরে নষ্ট কররায়, ধ্বংস কররায়। শয়তান অকল, শয়তান অকল, হকলটি শয়তান, হকলটি বেঈমান, শয়তান তোমরা। কিতা কইলো? পাগলা গিয়ে হাছা কর নি না কিতা? একবার দেখিলিতাম নি পরীক্ষা করি। একবার দেখিলিম। পাগলায় হাছা কর না মিছা কর, দেখিলিম। ওটায় সমাজরে নষ্ট করলা। ওটা লাই দিয়া দিয়া ওটারে মাথাত তুলছইন, ওটারে মাথাত তুলিয়া নষ্ট করছইন ওটারে। ওটার লাগি, ওটা মাস্টর অকলে, ওটা এখন খান ধর। কই যাইতে? আয় কাটি লইতাম। আইজ পাইলে না নি তানে, আইজ পাইলে পুরা কাটি লইলাম অনে। মাফ পাইছইন না তো। হুতা যায় না আছিল তান দ্বারা। গেছইন গিয়া, নাইলে দেখলা অনে। ভাই। চিন পাইলা না। চিন পাইলা না। আমারে আগুলিয়ে কইন পাগল। চিন পাইলা না, আমারে হকলটি কইন পাগল। পাগল, আল্লার দোয়াই। হাসলো মারিয়া আমারে, অত বান্ডা ডেগার দি আমারে ইয়ো করছে। যদি এখান দি মারতো, তে আমারে মারিলো। আল্লাহ, আমারে কইন পাগল, আমি বুলে পাগল। আমি পাগল। পাগল, পাগল তো তারা আমারে বানাইছইন। পাগল তো আমারে সমাজে বানাইছে পাগল। আমারে সমাজে বানাইছে পাগল। তারা বানাইছইন পাগল। তারা কইন মোরে পাগল। পাগল। বুঝ পাইবায়, বুঝ পাইবায়। আবার যদি আয়, আল্লাহ যদি। আবার যদি আয়। সেই মেয়েটি আমাকে ভালোবাসে কি না আমি জানি না। হুনে না নি বেগে, অত গান গাইয়া গলা শেষ আমার। ইবার পড়াতে গেলে ফিটা লাগবো। সেই মেয়েটি আমাকে ভালোবাসে কি না আমি জানি না। গলা শেষ বিয়ান থাকি, চা খাইয়া বারইলাম গাছর তলে। উস্তাদ, তোমার লগে আমার গলাও ভাঙ্গিয়া যায়। দে, দে, ঠিক করি দে, ঠিক করি দে। ফানা চুল আছে দেখিস। দে, ফানা চুল তাহলে বাদে সমস্যা। যার মেঘ কালো জল, হরিণের চোখ। আহা। গান কও, উস্তাদ, গান কও, আমি গিয়া। এ প্রতিটি গানে বিনা সেই মেয়েটি আমাকে ভালোবাসে কি না। কাবিলরে হুড়িয়ে হুনে না নি? জানি না। এবার, আবার চাই। ওদারা দে। দেখিস কুনবা বাড়িয়া যাইবে কি পড়া থাকি। না, উস্তাদ, বাইরে না। আইলে কইমু। তুমি ঘুমাই দিতে? ঘুমাই যাওয়া মানে, ইতা যা হুরুতা ইতা ফড্ডা। ইতা বেতন তো ঠিক মতো দিরা নি। ও মাস্টার সাব, আপনে নি English master? হ্যাঁ, I am from English master. আচ্ছা, আচ্ছা, বহুত নাম হুনছি আপনার। নাম, নাম তো নামে কাম। না, বহুত তুকাইয়া। তুকাইরা। ফর্ম একটা ফিল আপ করাইতা। আচ্ছা, ফর্ম? ওই, ওই। Form fill up করতায় নি? ওই, ওই। ইটা তো আমার ম্যানেজারে করি দিব। এই ওতে। পেন দেন। বুঝছইন না নি? আমার পারবো নি? হ্যাঁ, উস্তাদ, তুমি তো বলছো। পারবো নি বে? আমি বুঝতাম। ইগা কিতা ফরম বা? দিয়ে ও তো পঞ্চায়েত তো। ওহো, ইগা তো ঘর, আইবা, ইতা তো এই ফর্মটাতে প্রচুর পরিমাণ ভুল আছে। ইটা যে লেখছে যে ইটা তো ভুল করিলিছে, ইটা তো ইংলিশ বানান ভুল, বুঝছইন না নি? ঠিক করি দেও আর কি। ইটা তো ফর্ম ভুল, আমি কিতা করতাম? আচ্ছা, এক কাম করিও, এই তুমি আর একটা ফর্ম, আচ্ছা, আমি একটা পরে একটা ফর্ম আমি লেখিয়া দিমু, ইটা ভুল করিলিছে, ইটা তো ইংলিশ বানান ভুল। ইটা তো এন I, আইর জাগাত এ দিলাইছে। আচ্ছা, যাই হোক, ইটা সমষ্টিগত ভুল করিলিছে। আচ্ছা, যাই হোক, ইটা ভুল, ফর্মটা ঠিক না, বুঝছো না নি? আমি একটা লেখিয়া তোমায় দিমু। ও দেখো না, তুমি নিজে দেখো, আইর জাগাত এ আচ্ছা, দিলাও, দিলাও। আর এখন পারি, আমি পারি, কিন্তু সমস্যা ইটা, আমি তো মানে উন্নত মানের ইংলিশ জানি, তুরা ভুল অইলে আমি পারি না। উন্নত মানের ইংলিশ আমি পড়াশোনা করছি বাইরা। আচ্ছা, তে আমি ফর্ম আরেকখান লই আই। অন্য কোথাও গিয়ে তুমি এটা ফর্মটা লেখাইয়া নিয়ে আসো, মানে ফর্ম একটা লেখাইয়া নাই, নতুন একটা কিনে নিয়ে আসিও। নতুন একটা লইয়া। আমি এখানে বেটাত করে বসে আছি, আমাকে এসেই পেয়ে যাবে, যাও। আচ্ছা, ঠিক আছে, লই আই। দে বেটা, দে, দে। কাম কর উস্তাদ। ইয়োলে মদত ওয়ালে। ইগু বেটা কিতা বেটা, ইগু হিন্দি না ইংলিশ গান ইগু? ইগু হিন্দি উস্তাদ। তো হুনলাম আগে রেডিওত, তখন, তখন। আমি কইতাম নি? ইয়ালি মাথাত খালি, ইয়ালি। অইছে নি উস্তাদ? মাথাত খালি না বেটা, মদত ওয়ালি না কিতা কয় নু? মাথাত খালি। এই দেখ চাই। ইতা পার অইলা, ইতা পার অইলা, ইতা পার অইলা। দেখিস, দেখিস। মনে কর জোরটা লাগি গেছে। গান কও, উস্তাদ, গান কও, গান কও। সমাজের অপপ্রসারদের দূর করতে হলে আমাদের সচেতন হতে হবে, না হলে আমাদের সমাজ পিছিয়ে গিয়েছে এই ধরনের কুলাঙ্গারদের কারণে, এই ধরনের খালি বেটা চিল্লা চিল্লি করাস, যেন যাই তোরে খালি ভাই চিল্লা চিল্লি করাস। ইখান কিতা, ইখান কিতা? ও গেছলাম মাস্টর ওগুরে তোরা ফরম ওখান fill up করা নিয়ে পাস করে গেছে। কানোর মাস্টার, ওগু মাস্টার নি? হয়, হয়। পারবেন তুই? দেখ না। দে, আমি এখন করিয়া দিমু। হাছা কস নি? দেখ না, তুই দেখ না। ইংলিশ বে ইটা, ইংলিশ পারবে নি? দেখ, নাম কিতা তোর? তোর বাবার নাম কিতা? আরে, পুরা কপি, জেরক্স। তুমরা 4 নম্বর ওয়ার্ডো নায় নি? ওই, ওই। আরে। আরেকবার চাইয়া দেখি লেখি যার পুরা, এত সুন্দর লেখা রে। আইজ তো মারতে নি? হয়, হয়। ধর। দুনিয়া তোমাদের যা। মানতে লাগবো রে তোরে। তুই তো পাগল না। যা, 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 যা। পাগল ছাড়া কই? ধর, আমি জানি আমার দুখ, যা। আমারে সারায় পাগল কইন। কইন না তে, তো কইলে কিতা অইলো তে? তারা পাগল, তারা আগ বুলি পাগল। অতার লাগি তো আমারে চিনইন না, আমার কথা বুঝইন না। পাগল, পাগল যেগা আমারে কয়, অগুইন তারা বড় পাগল। আমারে তারা পাগল কইন। আইজ কিতা অইলো? আইজ গাড়ি খান যেন স্টার্ট অইলো না, আইজ ভাই আইয়া মারি দিতা। কিতা রে, অত ফোন করস এ, ভাই আইছে। গাড়ি খান স্টার্ট লর না, কিতা অই গেছে ভাই? কিতা অইছে? জানি না কিতা অইছে। গেছে ফোন করছিলে নি? না, এগুর নম্বর আমার কাছে নাই, তুমি ফোন করিয়া দেখো না। আমার কাছে তো নাই। আমার কাছেও নাই। কিতা অই গেছে ভাই, এখন সেলফ লয় না। কিতা অইছে, ইটা তো জানিও না ঠিক করে। খুলে নো জল। তেল ভরিস, তেল ভরিস। 50 তেল, 250 তেল ভরাত দাও। ও মাস্টার বাবু। ও, হাই, কেমন আছেন? কিতা অইছে বাইকো? বাইকো পেট্রোল নাই, শেষ অই গেছে। আমরা এখানো তো কিতা অইছে, হে কিতা এখন দেখি স্টার্ট স্টার্ট লয় না। আমি তোর মুখ ধরে চালাই না, স্ট্যান্ড নাই ধরিস। এটা তো আমি you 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 করকে ये खत्म कर दूंगा गाड़ी का। পারো নি? এ রে, মাশাআল্লাহ, আলহামদুলিল্লাহ, দেখবে খালি। আচ্ছা, দেখি যাই। তাইলে আশা খারাপ পাইছে, ধরিস। তা তো, ইটা আমি বেটা ইঞ্জিনিয়ারিং পড়ছি তো। তা তো ইজি করে লেবে, ইজি করে লেবে। যা। এ রে রে, কুলেন ফাটাইলি ভাই। ফাটাই দিব নি? কুলেন ফাটাই দিও। আমি বেটা কত টিপাই টিপাইছি গাড়ির মেকানিক শিখাইতে নি। ও, ঠিক করে দিবো না। দেখো। এগু তো লতো গেল আসরা। রাস্তা ঘাট লতো বেড়া ছাড়া, বুঝছো না নি? গাইড গাইড, তে প্রচুর বেড়া আছে। আমি করছি আগে, আমি হেলিকপ্টার বেড়া 15-16 খান ঠিক করছি। বিমান আছে না নি? বিমানও ডাকনা ভাঙ্গিয়া পড়ে গেছে, আমি ফ্যান লাগাই অত ঘুরানি ঘুরাইছি। তা আমি ট্যালেন্ট, ট্যালেন্ট আর ট্যালেন্ট তো পারো, আমি দেখি। দেখো, ও দেখো আমি। দেখ ভাই, ও আমি দেখো। ভাই, ভাই, শেষ, গাড়ি বরবাদ করিল দিয়া। না, গাড়ি বরবাদ, তুই আর এখানে ব্রেক ধরলাম, দিলাম ব্রেক ঠিক আছে নি, তাড়াতাড়ি করে দিবে। কিতা রে? কিতা কইতায়, তাইনও জানো। অইছে, অইছে, লাগতো নায় আমার গাড়ি, লাগতো নায়। গাড়ি নষ্ট করিলিবা, লাগতো নায়। তুমি মিকার বেটা ফোন কর। তুমি যাও গিয়া। আমরা গাড়ি ঠিক করা লাগতো না, তুমি তোমার বাইক লাগতো নায়, আর নষ্ট করতে না নি। বালা ইঞ্জিনিয়ারের দাম দেও না বেটা তোমরা। ওই। গাড়ি ঠিক করা লাগতো না, আরো দেখছো নি, ওই দেখো, কুলে না জলুল যে করিয়া, করিয়া। কেসে মাসের বেতন রয়েছে, এখন লিস্ট পরিষ্কার করিও। যাও, যাও, লাগতো না, ফেসবুকও মৌ ধরছে, মিকার আছে আমার কাছে, যাও। এই, চিল্লায় না, ওরা বালা মিকার, ওই, ওই, ওই। ওই, আমি মিকার আনি আর। রেখা দে, রেখা দে, দূরে দে, স্পিড দে, স্পিড দে, স্পিড দে, আল্লাহ কি আছে? এ, কিতা ওর আল্লাহ জানো। সমাজটাকে ধ্বংসের পথে ঠেলে। কিতা করো? না, কোনটা না। চলো রে ভাই, এখান থাকি গিয়াই। গাড়ি ওখান আমার ইয়ে অইছে, নষ্ট অই গেছে, ওখান দিয়া তোর গাড়ি নষ্ট অইছে, আমি কিতা করতাম? আরে ভাই, চলো, চলো রে ভাই। না, না, তোমরার মিকার আছে, তোমরার মিকার দিয়ে দেখাস না, তোমরার ইংলিশ মাস্টার আছে, এসে কোনো মৌ ধরিলছে রে ভাই, চলো রে ভাই। চলো, চলো, আও দেখিলি ভাই, আও, আও, আও। মুই আমারে সারা এখন পাগল, আমি পাগল বেটা, আমি জানি তো, তুমি পাগল না, আমি জানি না নি। চলো। মারতে নাই তো? না, মারতাম না। আও, চলো। ও, খাইলে গে ডেগার দিয়া আমারে মারতো আসলো। না, মারতাম না, চলো মিঠাই খাবাইমু, চলো। খাবাইবে নি? খাবাইমু। আমারে নু সারায় পাগল কইন খালি। না, না, আমি জানি না নি। তুমি পাগল না, চলো রে ভাই, চলো। মারতে নায় নি? না, মারতাম না, চলো। তোর গাড়ি কিতা অইছে? আস্তে স্টার্ট অইবো। দূর বা, ভাই, এ না ভাই, না, মানে, যাইতাম, কোন বেলা যাইতাম? ওই তো আইছে। এ ভাই, আইছো নি? মিকার আনছো নি? ওই, ওই, তারে লইয়া আইছি। কে, কারে? আরে। তুই পাগল অই কিতা করছো? ওই পাগল না। দেখবে। এ, তুমি আর মানুষ অইছো, আর করে দিলা, ইকে গাড়ি না, নষ্ট করিয়া দিয়া গেছে গিয়া। ইখান লাড়িছে কে গিয়ে? ও তো মাস্টার গিয়ে, ইংলিশ মাস্টার গিয়ে। ওগু মাস্টার নি? মাস্টার নি ওগু? ও কুলাঙ্গার। ওগে সারা নষ্ট করে। যা, স্টার্ট দে, গি যা। অই গেছে নি? দে, দেস না, যা, স্টার্ট দে। দেখি যাই। ওর আমি দিয়ার। দৌড় তুলবো নি তোর ইখানে? যদি ঠিক অইবো না, তে তোমার খবর আছে। যেমনে থাবড় মারবো না, ইঞ্জিনর ভিতরে আড়াই দিবো। মাতিস না। ইয়া ভাই, ঠিক অই গেছে। ও ভাই। কইছে নি রে? ওই যা, গাড়ি তো আসলে ঠিক অই গেছে। পাগল কস। খালি পাগল কস। ফেসবুকে না মৌ ধরছে, জানোস নি ইখান? আমি আগে বুঝছি না রে ভাই। তোমরা তো ঠিক অই গেছো না নি? হয়, হয়। যাইয়ার গি আমি। আচ্ছা, যাও। বাদে মিলিও একবার। আচ্ছা, ভাই, পাগল পাগল মনে করতে, আমার দিকে তো পুরা ভালো। আরে, খালি সারা মানষে পাগল পাগল কয়। তার গেছে এখন মৌ। আর না, ও দিন মাস্টার দিন ছুটিয়া দেবো। ওগু শয়তান। ওগু শয়তান, ও গিয়ে তা করছে। ওগুরে একটু ভাষণ দেওয়া লাগবে। সেদিন দেখছো না কত বড় তুমি কইলে রাইতে পড়াত, গেলেও তো নু কয়দিন। গেলাম মনে করছি আগে তো বেটা। হে মিকার, হে মাস্টর, হে সবতা। দিছলাম আমার ল্যাপটপ কুতা, লকগু ছুটাই আইতো। এখন আর কুচ্ছু অন অর না অগুতা। কিতা রে বই, এগুলো কই? ও তো বা যাইতাম রে বাবা, এগু কইন। বই, বই। মিকার দেখানি লাগবো, দিছলাম আমার অন্য একজন টাইম। কিতা অইছে? কার টাইম দিছলা? ও তো ইংলিশ মাস্টর যেন যেইন, তানর কাছে। আর পাইছে না নি? কিতা অইছিল এগু? ইগু তো কুটমুটি লক এগু লাগছিল, বুঝছো নি? এখন আর দিছলাম ইংলিশ মাস্টর ওটাই, এখন এগু আর অন অর না। ওগু মাস্টর নি? ইগু মাস্টর নি না কিতা কইতা? ইগু মাস্টরও সফটওয়্যার ইঞ্জিনিয়ার, ইগু সবতা হে। কে কইছে ইতা? ইগু লক কিতা লাগছিল? লক রে বা, আমার কুটমুটি লক এগু লাগছিল, বুঝছো নি? এখন ইগু আর অন অর না তার গেছে দেবায়। হুদা ইতা বাদ দেও বেজাল, আর মানুষ চিনতে তুমি তাইন ভুল কররায়। হ্যাঁ? মানুষ চিনতে ভুল কররায়। ফেসবুকনো মৌ ধরছে, ইখান তুমি তাইন জানো না। আচ্ছা। আমরা যারে পাগল কই যে। ও, আজ ও রাস্তা রাস্তা যেন বক্তব্য দে দেখো ও, আমরা সারাই পাগল কই, আসলে পাগল নায়। যেখান মাতে, যেখান জিও করে, এখান সব মানে দরকারি মাত মাতে। আচ্ছা, ইতা বাদ দেও, মিকার টিকার। আমি যার কথা কই পাগল, হে আমার গাড়ি ঠিক করি দিলাইছে। আচ্ছা। ও মাস্টররে আনছিলাম, হে আরো নষ্ট করি দিছে। এবারে ফরম এখান লইয়া গেছিলাম মাস্টরর গেছে। মাস্টরে কয় এখান পারে না, ফরম বুঝিন ভুল। এ এক তিলে চোখ মুজি মুজি লেখিয়া দিছে। ইলা সুন্দর লেখা, কিতা কইতাম, জেরক্স পুরা। আচ্ছা। এখন তার গেছে চলো। তে তো যাই। আশা করি পারবো। ওই। আমরা সারাই পাগল কই, আসলে পাগল না। বুঝছো নি? আর ফেসবুকনো মৌ ধরছে, কেন তুমি জানো না? চলো। এর চলো যাই আর, ওকে দেখমু চাই নয় না। ওই, ওই। চলো। আমারে তারা সবটিয়ে কইন পাগল, সবটিয়ে পাগল কইন তারা আমারে। আমি তো পাগল কইলেও কিতা করবা এখন, কিচ্ছু করার নাই। আমি তো জানি আমি পাগল না। কিতা অইছে? আসসালামু আলাইকুম। ল্যাপটপ। ওয়ালাইকুম আসসালাম। লইয়া আইছলাম। কিতা অইছে ল্যাপটপ? ও মিকার গেছে দেখাইছিল, হে মাস্টর পারে না। হ্যাঁ। এখন আর এগু মাস্টর, এগু মাস্টর নি, এগু মাস্টর নি। এগুলো সবতা হুনি, ইঞ্জিনিয়ারও, সফটওয়্যার ইঞ্জিনিয়ার, সবতা। দে, তানোর টাইম দে। কিতা অইছে এগু? এগু এখন অন না, লক এগু আছলো, দিছলাম তান টাইম। এখন আর এগু আর অন অয় না। জানি। ইয়া, অন অই যার তো। দাঁড়াও, দাঁড়াও, অন অইবো। অই গেছে রে বো। ও দেখ। আমার 26,000 টাকার ল্যাপটপ, বুঝছো নি? আমি তো কইছি শেষ। যাইবো ভাই। ও, 26,000। অই গেছে। হ্যাঁ? এসত নি অই গেছে, হ্যাঁ? তুমি যেন কইছলায় ফেসবুকো নামো, ঠিক আছে। এসত নি? খালি মাস্টর, ইগু টুকরা তো আস্তা গো। এসত নি ঠিক করি দিছইন? ওরে বাবাই। চলো, চা পান কুচ্ছু খাবা। ও, খালি চা পান কেনে, তানে আরো আমি টেকাও লাগলে দিমু, চলো। না, না। আও, না, চলো, দোকানে দিয়া। চলো। না, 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 আমি চলো রে ভাই, চলো, চলো। আও, আও। চলো। চা পান কুচ্ছু খাইয়া আইবা। চা তো আমি খাই না, চা খাই না। কিতা খাইতা? যেতা মনে অয় তা খাইবা। চা পান খাই না তো আমি। যেতা মনে অয় তা খাইবা। তুমি যেতা কইবা এখন আমি ওতা দিমু তুমারে। কেউ আমারে এখন ভুল বুঝিয়া ফুটবায় গেল কি? পয়সা তো দেই, মাসে মাসে তারে টেকাটা দিয়া দেই। তে হে আমারে এখন থইয়া কই গেল? হ্যাঁ? হে বুঝিন পড়িতো। মগজ তো না খালি পড়িতো। ও ভাই, Hi, how are you? How are you কইরায় নি? ইটা ক্ষুদ্র জ্ঞানী মানুষ কেমন, তুমার সাথে কিতা ব্যাপার? ইটা পাগল টাগল। উবা, উবা, ল্যাপটপে কিতা করছিলে? ও, ইটা তো অইলো গিয়া, ইটা, যেতা পারস না, ইটা লাগস কিতার লাগি? আর বেটা গাড়ি দিন তো নষ্ট করি, বাদে তাইন ঠিক করছইন। তুমরার লাখান ইয়ো মানুষর কারণে বালা মানুষ নষ্ট অইরা। হে বালা মানুষ নি, হে বালা মানুষ নি। বালা মানুষ ফালাই দিবো। তে মাতে খালি অই। বালা মানুষ তানরে মারলে কিতা লাগি তুই? কতখান পড়ছস তুই? গুরুত্ব দে পড়া, কতখান পড়ছস? পড়াশোনা তো করেছি। হ, কতখান? আবো, আবো, খাঁটি বাংলা মারা। খাঁটি বাংলা মারা, যেমনে তাবড় মারমু। দাদা, মারা, মারা। কেলু মাররে নি, কেলু মাররে নি। তাইন জানোস নি, তুই সবতা নষ্ট করছস, তাইন ঠিক করি দিছইন। আমার ফরম হিদিন লেখতে পারছত না, তাইন ফরম ওখান লেখিয়া দিছইন। আমার ল্যাপটপ লক ছুটাইন লেগা সুইচ অফ করিয়া আইছত। শিক্ষিত মানুষের মিস্টেক হতেই পারে, হতেই পারে। ও, শিক্ষিত। এখন তারা কি, আমি হে তোমার লই। তুমরার লাখান মানুষে সমাজরে নষ্ট কররা। গাইলার, ওটারে গাইলার। কিতা করতাম? দাও, থাবাইয়া, থাবাইয়া, থাবাইয়া দি দাও কয়টা। দাও, থাবাইয়া দি দাও। আমার দড়ি দাও, আমার দড়ি দাও। তুমি তো মানুষ যাচাই করো, যাচাই করো না, খালি গেল। আর দেখি না জানি আর একদিন শয়তানি ওরা, দিও ওরা। আমার একটা দোষ কিতা? ও, ওরে ভাই, তুই তো বুঝাই রে, আমার দোষটা কিতা? আমার তো যাচাই বাছাই করে তুমি তো জো করতে পারলো, আমার হারাও কিতার লাগি, আমি দে, হাবা দা, মারি দিমু ভাই। আমি বালা মানুষ, সারা জীবন, সারা জীবন যদি আমি বালা বালা কই, আমারে কুনুকে বালা মানবো নি? ওটার লাগি আমি কারোরে কই না আমি বালা মানুষ। আমারে সারা গাঁওয়ালায় কইন পাগল, আমিও পাগলর লাখান থাকি। সব সময় পাগলর লাখান থাকি। মানুষরে সচেতন করার চেষ্টা করি, কিন্তু মানুষে বুঝ মানইন না, বুঝ মানইন না। তুমরার লাখান কুলাঙ্গার অকলর, কুলাঙ্গার অকল মাথাত বইছলা গতিকে আইজ গাটে গাটে আড়ে আড়ে টের পাইতরা। তুই ওখানে আমার দোষ নি, আমি আইছি, আমি দোকানর কথাই পারলা নি, বাদ দি। তুই নিজে সৎ অইয়া তো চলার চেষ্টা করতে। মারিস না, তাহলে, তাহলে দি বেড়া। ওই, আনো। আমার কথা বলে দাঁত ফালাই, তুই মারতি না তো, তো। ও না, ঠিক আছে, ঠিক আছে, চলো। ওই, মাস্টার। ওই, আজকু থাকি তুই হি মাস্টারর গেছে আর যাইস না। তাইন তোরে পড়াইবা। তাইন নি? অয়, আর তোর ইয়রেও কইস। তাইন নি তুরা তুরা পাগলামি আবার করেন না। আবার মাতে দে, নে মারমু চড়। আচ্ছা, তে ওই পড়া যায়। হুনো রে বাবা, পড়াশুনা করতে অইলে খালি যে কেরেটি চুল কাটিলাম আর সুন্দর সুন্দর খালি যে প্যান্ট লাগাইলাম আর শার্ট লাগাইলাম আর ডিজাইন করলাম আর দুখান চাইরখান মাত খালি মাতি দিলাম স্টাইল করিয়া, ইতার নাম পড়া নায়। আচ্ছা, বুঝছো নি? ওই ভাইয়ে যখন কইছইন, তে আপনে পড়াইবা তো আমরারে? অয়, অয়, তুমি আইও, তুমার বইন আরো দুইজন আছইন, তুমার ভাইয়ে কইছইন। তুমার বইন উইন সবরে লইয়া আইও, আশপাশে আরো যদি থাকইন স্টুডেন্ট আইও, ইনশাআল্লাহ আমি পড়াইমু। আশা করি বালা মার্কসে পাস করবা, বুঝছো না? আচ্ছা। খালি পড়াশুনা করতে অইলে বা পড়াইতে অইলে খালি যে স্মার্ট অওয়া লাগবো, ইখান মেইন কথা না, বুঝছো নি? অখান যদি স্মার্ট অয় না, তুমার ব্রেইন যদি স্মার্ট অয় না, তে ইতা কিচ্ছু কামায় না, কুনু দক্ষতায় কামাইতো না, বুঝছো নি? আচ্ছা, খালি পোশাকে দক্ষতা প্রমাণ অয় না। কিতা কইছি, বুঝছো? ভাই, কাইল থাকি পড়াত তানোর গেছে। আচ্ছা, ঠিক আছে। আও।